와 진짜 공룡고양이 허리에 먹네요 대박 다리부터 먹는다 부럽지가 않지마 가려가지마 진짜 부끄러웠는데 아직 우리는 멀었어 진짜 맛있다 내 장면을 보면서 뉴킷 카이 거기에 내가 내 장면을 보면서 내 장면은 쪼킷 날씨가 덕분에 ㅋㅋ 이 도쿄가 여기 안녕하세요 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 만원짜리 하나만 주세요 네 맛보기 하나 주셨습니다 안녕 . ота 아 아 보겠습니다 아 으 음 으 저희 고성에서 뺨 맞고 윗병독으로 다시 왔습니다. 오 이런들 가만히 있네. 보통 많이 움직이는데. 아 멸치가 많긴 많은갑다. 물이 반짝반짝거려. 그죠? 은분같이 반짝거리고 있어. 여기는 톰입니다. 그 앞에 석축이 있어가지고. 지금은 송층에서 바닷콩으로 내려갈 때 보고 있습니다. 그리고. 모르이 고수입니다. ! 젖 처리는. 항상 고맙습니다. 오. 감사합니다. 고정이 많습니다. 숫잠 고정줍기. 결과입니다. 오우. 이만큼. 이만큼. 멸치 눈이에요. 멸치 눈. 대박. 우와. 진짜 많다. 대박. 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 으, 차가워. 어섯 시럽. 호래기. 맛이 어떻습니까? 잠깐만. 오. 달아, 달아. 응? 이 맛을 오래갠다. 흐흫. 으음. 어, 물이 꽉 무신네. 물이 왔다. 물이 왔다. 물이 아니고 가스다, 이거. 여름에ero- 하하- ид- 하나가 잘하나. 아악! 흐흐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 . 오! 손은,我 theo다. Ja. 거기, 거기 곧냄새. 어흐흐흐흐흐흐흐흐흐흐흐흫. 여우, opp, opp, opp. 먹었어 거기다 넣었네 오줌 싼다 오레기 라면입니다 오줌 오줌 물 물 오레기 안뇽 오 연타 참말씀 이건 뭐 그럴 거 아닌데요 해보기 쉽네 해보기 쉽네